ងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រកឡើងមិនបានឃ្លាតឆ្ងាយពីបងប្អូនរួមជាតិឡើយព្រោះមាតាកម្ពុជារបស់យើងកំពុងតែត្រូវបានពួកនិរិឆានរំលោភបំពានគ្មានបងអងដៃនិងគ្មានក្តីអាណិតអាសូរទាល់តែសោះបងប្អូននៅក្នុងប្រទេសប្រកាសជាបានយល់ដឹងនឹងបានឃើញតលផ្នែកជារៀងរាល់ថ្ងៃរួចមកហើយអំពីការគ្រប់គ្រងដឹកនាំប្រទេសយើងដោយរបបឌីរីឆាណុនសែនតែជាកញ្ចះយួនដាច់ថ្លៃហើយវាបានធ្វើឲ្យបងប្អូនរួមជាតិរស់នៅក្នុងអស្ថិរភាពគ្មានសន្តិសុខទាំងផ្លូវកាយនិងផ្លូវចិត្តជារៀងរាល់ថ្ងៃបានសេចក្តីថាបងប្អូនដែលមិនពេញចិត្តនឹងការគ្រប់គ្រងនៃរបបរាជរដ្ឋាភិបាលនេះទេពិសេសគឺបងប្អូននៅក្នុងគណៈបកសង្គ្រោះជាតិបងប្អូននឹងជួបប្រទះនូវការគំរាមកំហែងគ្មានថ្ងៃបញ្ចប់ដូចជាគេប្រើឲ្យសកម្មជននៃគណៈបកយួននេះមកតាមដានបងប្អូននៅគ្រប់ជំហានដើម្បីរកលេសចាប់កំហុសនិងរញបងប្អូនឲ្យទៅជួបនឹងគ្រោះថ្នាក់ដែលពួកវាបានរៀបចំរួចមកហើយជាដើមនេះជារបបមួយដែលសាហាវនិងអាក្រក់បំផុតដែលរដ្ឋាភិបាលនៃប្រទេសមួយដែលមិនគោរពលទ្ធិប្រជាធិបតេយ្យនិងមិនគោរពសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរយើងតែម្ដងអោបងប្អូនរួមជាតិខ្មែរខ្ញុំហើយថារដ្ឋាភិបាលនៃរាជានហ៊ុនសែនទៅចោះថាវាជាកញ្ចះយួននឹងចិនដែលវាមិនបានគិតពីសុខសวัสดิភាពរបស់ប្រជាពលរដ្ឋខ្លួនឯងនិងភាពចម្រុងចម្រើនរបស់ប្រទេសជាតិចុះចំណែកឯស្ថាប័នព្រះមហាក្សត្រគឺព្រះបរមនាថនរោត្តមសីហមុនីវិញតើព្រះអង្គបានអានមាត្រាសំខាន់សំខាន់នៅក្នុងច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាណាចក្រកម្ពុជាដែរឬទេព្រះអង្គបានគ្រងរាជយូរហើយដែរតែយើងជាប្រជារាស្ត្រមិនសូវបានឮប្រសូរសៀងរបស់ព្រះអង្គទេយើងបានឮប្រសូរសៀងព្រះអង្គពីមុនបោះឆ្នោតជាតិម្ដងនឹងកាលពីថ្ងៃទី23មេសាកន្លងទៅនេះម្ដងទៀតគណៈដែលសហគមន៍អន្តរជាតិនិងបកប្រឆាំងប្រកាសមិនទទួលស្គាល់ការបោះឆ្នោតជ្រើសរើសប្រតិភូនីតិកាលទី4ដែលជាការរៀបចំដោយឌីរិឆានហ៊ុនសែនដែលកំពុងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនិងដណ្ដើមយកអាសនៈរបស់គណៈបកប្រឆាំងដែលមានប្រជាពលរដ្ឋគ្រប់គ្រង 44% នោះតែនៅពេលនេះព្រះអង្គបែរជាមានព្រះបន្ទូលថាបើយើងពិចារណាទៅលើព្រះបន្ទូលរបស់ព្រះមហាក្សត្រនៅពេលនេះយើងឃើញថាព្រះអង្គបានគ្រប់គ្រងទៅលើចំណាត់ការទាំងឡាយដែលឌីរិឆានហ៊ុនសែនបានធ្វើវិសោធនកម្មគណៈបកនិងការរំលាយគណៈបកសង្គ្រោះជាតិក្នុងការកន្លងមកនឹងព្រះអង្គគ្រប់គ្រងសកម្មភាពរបស់ឌីរិឆានុនសែនដែលប្លន់ដណ្ដើមយកអាសនៈរដ្ឋសភាចំនួន55របស់គណៈបកសង្គ្រោះជាតិទៅចែកឲ្យគណៈបកដទៃទៀតដែលប្រជាពលរដ្ឋមិនបានបោះឲ្យមួយសំឡេងផងនោះទៅវិញទោះជាមានទង្វើដ៏ឆ្កួតព្រីផ្សៃរបស់ឌីរិឆានុនសែនប៉ុណ្ណេះហើយតែព្រះអង្គបែរជាយាងចេញទៅប្រទេសចិនហើយបណ្ដោយទុកឲ្យគណៈបព្វជិជនបង្កធ្វើភ្យុះធ្វើភ្លៀងស្រេចតែនឹងចិត្តពៀលរបស់វានៅចំពោះមុខកំហុសរំលោភលើច្បាប់កំពូលគឺច្បាប់រដ្ឋធម្មនុញ្ញបែបនេះហើយឯព្រះអង្គបែរជាគង់នៅស្ងៀមហើយគឺបានសេចក្តីថាព្រះអង្គ
บ้านรวมจำนายเพื่อกำหอกจมุยหนึ่งจนบัดเจียดพนไซนี่ประกอบนะเอาประกาศนาจีอมจัชชีวิตเลือดตะบงระบาดปีเจียเรียกมาไอประเจียเรียกมาเนื้อเมียนจัดกรุบหนึ่งสลายสลายนอลาไอแต่มุนน้ำปีเจียเรียกปโดจัดประองกูนะแต่บ่าประตีเอาตุลีลาเอาเรียนมือหนึ่งยกกลุ่มรู สดจวนมุนเมียนประบาดเจีบรมันตีปรมปีหรือยังห้อยนะบานตรำประองดวงก็จิกาประสานะต่อหายมวยเตียกูประองโตดมือเมตตาปรมใบได้บานใจถ้าแพรมากสัตว์ประองตรงเจียนิมตรูปในไอกระเพียบเจียดนึ่งนิรันตราเพียบเจียดแพรมากสัตว์ตรงเจียเนะ ที่นี่ไอ้กระจีดอัตตปไตยหนึ่งโพรนาเพียบตึกใดในปริจีนาจักกัมพูชีตรงจีเนตเนียกาเปียกรุบสถิหนึ่งสไรเพียบประบอบปิจีบรอดหนึ่งกาเปียสถิสัญญาอันตรายเจียดเลือกปีนี้แพรมากษัตริย์เต้ากันชอบเลยเมตตาประมวลไทม์เตียดคือแพรมากษัตริย์ตรงเมียนตัวนาตีปุ้งปู้เชียญากันดาลดำใบเทเนีย การประพฤติในอำนาจสาธารณะออยเมียนเพียบเตียงตรองตามตัวสนะระบอบปจีเรียกขมายมวยจำนวนลูกบ้านมันเจงอยู่บอลถาสูมแปรมากสัตว์ปราเนื้อแปรตมริกู้กึดกู้ปีเวียสนาระบอบปฏิจีตอบานคลังคลาล้างคือมันเตรียมบันดาลทุกเอาในยุรัตน์มันตรีดิริชานฮอนเซน ดักนอนปฏิข้อปิจบับกัมพูรบปฏิคือยืงสำดาวตุลูฉบับรัฐธรรมนุนขมายได้บานเรียบจำลางในชนำมาป้อนพมูรอยกาสเบียบานตรมตรึมันแมนแจ้แต่ทวีวิสาตนากรรมกายตมเร็วตตามประยอยระบกนาปะปิจิชนได้บานทวีลางแตงบ่มเปียนขนงระยะกาจงกร้อยขนงกูลบำนองรุมลีกนาปะสงกรเจียดปีชนำ ปีปอนดับปรมปีกลองมกได้เมียนใต้คณะปะปิจิชนมวยเพื่อกี้ตายได้บานจอหัตเลขาหรือกาใกล้แปรโครงการทวีวิสาตนากรรมดำใบรุมรีคณะปะสงกรเจียนุนิจิวิธีได้รัฐทาปิบาลรบเดริชานนท์แสนถือหลังดำใบกึ่มติดคณะปะต่อทมมวยได้จิจังตึงก็หายอายปุดูลคณะปะปิจิชนบาน ดาวิบาคืนเราครุฑนะทมแบบนี้หายตืบเดริชานฮอนไซน์โรคระบิกกอลกำจัดคณะปะเชี่ยกู้ประกวดนี่เอาอยู่หรือเฮ้ยมันอาจเงือบลางมาประกวดเป็นใจจมวยนักครูนบ้านต่อตัดเด็ดตันตึมหนึ่งเรื่องดออับแต่แมงกอลได้บังกอลาดาวิโยรัฐบรรทีเดริชันอับดออับไปนี้สูงบางปอนรวมจีด ในกรุ๊ปที่ไกลในกรุ๊ปนั้นในการอยู่บ่ายตัวชีบองปูนนกนงคณะปะปิจิจนก็ได้บองปูนเต้าเฮียนและบองคณะปะปิจิจนนี่เฮ้ยมารวมจมวยนังกรมขมายแต่มวยน้อมคณีกำจัดบกกลกันเจยวนหนึ่งจันนี่เอาดูลรมตืบยืงอาจุยรมดอกเมดากรรมปิจิยืงบานรวยปีลับบิกนะ รูปอำนาจออยรูปปีละบิกรมประมูลอำนาจออยรูปปีกรมมนุษย์ครูซานิยมหนึ่งออยรูปปีกรมปะปุนิยมได้บานบำพลิกบำพลายประเทศจีดออยทะเลตะขนงกันดับใดในปุอาตมานิยมสับไงนี่กราวกลางบอมปนกุมจำดาวปีละปุกบัดเจียดเรียบจำขบวนรุมลีเมตพูมยืงโดยเชื่อปฏิจิมปา หรือโดยจำปีกรามนุวิวฟูเฟลต่อเอาเอเลนิโซมรุมลึกบอมโอนถ่าตาบอมโอนสกิดเอาเดริชานนท์แสนดักนอมปฏิถึงนู่นกรามยุนจันนวลนากดหรือหรือมวยบอมโอนนอมเนื้อหรือบอมร้าเอารวยปีกันยำยุนหนึ่งจันหายยืงนอมเนื้อก่อสร้างปฏิยืงตัวตามระบอบ ในประเทศเดียวกันลัทธิประเจตปไตยเอาทั่วเอาประเทศยืมเงินไอ้กริเทียบนั่งมันเนื้อกรามประเทศนามมวยนุตามตัวสนะในมนุษย์
អ្នកឯករាជ្យយើងមិននៅក្រោមរបបមនុស្សផ្ដាច់ការមនុស្សឱកាសនិយមមនុស្សអាត្មានិយមយើងនឹងអាចធ្វើទៅបាននៅក្រោមកម្លាំងសាមគ្គីនៃខ្មែរនៃជាតិនិយមរបស់យើងមិនខានឆន្ទៈនៃអ្នកជាតិនិយមខ្មែរនឹងអាចជួយឲ្យពួកយើងដើរទៅដល់គោលដៅរបស់យើងមិនខានពីខ្ញុំបាទជាតិហងសាវិទ្យុផ្នែកពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមន្ត្រីសាធារណរដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អាននិងថ្លែងដល់ស្មោះសូមអរគុណសូមជម្រាបលាបាទជម្រាបសួរអរលោកនាងមេត្តាស្ដាប់វិទ្យុផ្នែកពិភពលោកជាទីគោរពរាប់អានស្រុកខ្មែរយើងនៅទៅជាយ៉ាងណាក៏មិនដឹងទេនេះក៏នៅសល់តែ182ថ្ងៃទៀតប៉ុណ្ណោះក៏នឹងជាថ្ងៃកំណត់ការបោះឆ្នោតអាណត្តិទី6ដែលនឹងគ្មាននៃអ្វីទៅតែសោះនោះព្រោះវាគឺជាការបោះឆ្នោតបែបឯកបកដូចនៅប្រទេសកុម្មុយនីស្តផ្ដាច់ការបញ្ជាយួនសម័យសាធារណរដ្ឋកម្ពុជាប្រជាមានិតឬដូចនៅស្រុកយួនស្រុកចិនឬគុយបាកូរ៉េខាងជើងឯណោះតែនេះព្រោះគណបកប្រឆាំងដែលធ្លាប់បានទទួលសម្លេងគាំទ្រដល់ទៅ 44%ព្រៃបាគណៈបកកាន់អំណាចវាទាំងលួចទាំងបន្លំទាំងសម្លុតគំរាមកំហែងឥឡូវនេះពុំមានសិទ្ធចូលរួមការបោះឆ្នោតឡើយដោយត្រូវតុលាការកំពូលក្រោមអធិបតេយ្យរបស់រដ្ឋាភិបាលផ្ដាច់ការដែលគេបានដាក់ឈ្មោះឲ្យថាជារបបដេរឆានោះប្រកាសរំលាយចោលទាំងកំរោលទៅហើយមានតែគណៈបកតតូចតតាចកមោស្រែងដូចជាគណៈបករបស់ស្ដេចលប់លប់នរោត្តមរណរិទ្ធឯនឹងជាដើមបាទចេញមុខមកធ្វើជាគណៈបកប្រឆាំងទាំងតែគ្មានអ្នកណាគេបោះឆ្នោតឲ្យបាទម្សិលមិញនេះដូចខ្ញុំបានជម្រាបហើយខាងក្រុមលោកសំរងស៊ីនៃគណៈបកសង្គ្រោះជាតិក៏បានប្រកាសបង្កើតចលនាសង្គ្រោះជាតិមួយឡើងជាផ្លូវការអ្វីបើមានមតិយល់ចំទាស់នោះក៏មិនតិចទេបើមានគេសួរខ្ញុំថាតើគាំទ្រចលនានេះឬទេខ្ញុំក៏នឹងជម្រាបថាខ្ញុំគាំទ្រព្រោះខ្ញុំបានជម្រាបតាំងពីអើយទៅហើយថាអូខេអូខេព្រោះហេតុផលដែលក្រុមអ្នកបង្កើតចលនាចលាចលជាតិឬចលនាសង្គ្រោះជាតិនឹងស្ដាប់បានបាទខ្ញុំស្ដាប់បានព្រមតែថាមានលក្ខខណ្ឌបន្តិចគឺបង្កើតចលនានេះត្រូវបង្កើតដោយទឹកចិត្តស្មោះត្រង់ចំពោះប្រទេសជាតិនិងប្រជាជនខ្មែរបាទចង់ហៅប្រជាពលរដ្ឋក៏បានឬក៏ប្រជារាស្ត្រឬស្អីហ្នឹងបាទបើបង្កើតមកដើម្បីតែដណ្ដើមឧត្តមភាពក្នុងចំណោមខ្មែរអ្នកប្រឆាំងទៅនឹងរបបផ្ដាច់ការដូចគ្នាវាក៏មិនមែនជារឿងល្អអ្វីនោះឡើយដែលខ្ញុំគាំទ្រចលនាសង្គ្រោះជាតិព្រោះកាលពីនៅជាមួយនឹងគណៈបកសង្គ្រោះជាតិទាំងដែលមានឱកាសជាច្រើនលើកច្រើនគ្រាមកហើយលោកសំរងស៊ីមិនដែលបង្ហាញភាពក្លាហានមោះមុតក្នុងការដឹកនាំការងើបក្រោកឡើងរបស់ប្រជាជនខ្មែរយើងប្រឆាំងនឹងពួកអាចង្រៃដែលនៅក្តាប់អំណាចក្រុងភ្នំពេញនោះសោះបាទឥឡូវចេញមុខបង្កើតចលនាសង្គ្រោះជាតិលោកសំរងស៊ីក៏បានអះអាងថាលោកអាចបំបះបំបោប្រជាជនខ្មែរឲ្យក្រោកឡើងបានលោកអាចជំរុញឲ្យកម្មករកម្មការីនេះធ្វើកូដដកម្មឈប់ធ្វើការទូទាំងប្រទេសបានបើខ្ញុំមិនគាំទ្រក៏មិនដឹងគេឲ្យធ្វើស្អីទៀតហើយព្រោះដោយលោកនាងនាងដែរខ្ញុំយល់ឃើញថាដំណោះស្រាយបញ្ហាខ្មែរការស្វាស្វែងរកការផ្លាស់ប្ដូរនៅកម្ពុជាចាំបាច់បាទចាំបាច់ត្រូវតែធ្វើតាមរយៈការបះបោបាតុកម្មកូដកម្មបដិវត្តការបោះឆ្នោតជាលខោនកៃលឿងរបស់ពួកអាយុនកន្តោបតែប៉ុណ្ណឹងទេវាត្រូវការពេលវេលាវាពញាពេលវេលាដូច្នេះបើយើងចាញ់បោកវាទៅចូលរួមការបោះឆ្នោតគឺយើងទៅជួយវាឲ្យបន្តពេលរងចាំការចូលមកគ្រប់គ្រងស្រុកខ្មែរនឹងឲ្យវាកាន់តែទុំជោតែប៉ុណ្ណឹងបាទ
เมื่อเต้ากือขมิ้นโอกาสดาวอันตรายเชียดนาเกนึงเมาช่วยกาเปียยืงเธอระเบียบโดยสมัยอุ่นใต้นึงตีร้ายบ่าพี่ปลัวเอทาสโลกขมายเมียนกรุบสับอาตาหายสันติสกก็มีนอภิวัตก็มีนนิชานุโกลเพียบก็มีนปลัว โลกซัมรังซีนั่งอ่ะบานเทอร์เอาปัวจังไรนึงเวียคลายตัวจิตเราจะบาบบ่าแล้วนึงก้นดอลไลเธอไม่ไกลหรอกไหมอยู่เมื่อตะมาเพลาได้บ่าคือบาบ้าวแต่บาบ้าวก่อนหนึ่งสลับรบปัวเวียเตรียมหนึ่งสำหรับยืนให้ดิฉันเรื่องนี้เตรียมคิดเอาเจ้าเหม็นเต็นบ่าแล้วตามตุ่มปัวเฟซบุ๊กเนี่ยก็เคยแต่เนี่ยเจนเมาเจประติกลงซัมรังซี ถ้าเมาเบาบรรเทาขมายไอเนสมอติร้ายเป็นนี่กําจังเบากําเองจังแบบเราครองกาบทรายเราบอกวิจูขมายปีพุ่มโลยืงก็เมียนก่อนยืงคละบานบรรเจงมาแตะเมียนกลัวอิสระคือเวียประหาขเนียอยากแอดพรเนยยืงต้องออกขเนียนึงจะบ้าจีขอเจ็ดหายก่อนมัวเมาดาวกระหายแต่เราซ้ำรังสีบานดาวข้อ มาดาวข้อเพลิงมาดองหายมาดองตีดเรียเปิลมาไพ่ปรำชนำกันรอมานี่โลกปุ่มบานเฟอร์เอายืงสบายเจ็ดมาดองนาร้ายเพราะการสำราญเจ็ดรอโลกเวียนำเอาขาดบ้องขางยืงมาหายก็จมนิ่งแต่ข้างอักขวางย่อมเป็นเฮียนเจ้าทาลูกซ้ำรังสีบานตัวลุยปียวนหรือก็ปีอักขวางตามระยะอกงาไอ กิดมองกิดเมย์ไงหนึ่งเด้อไอ้เขียมก็มันเฮียนอ้างทาลูกซ้ำรังสีเจียมมนุษย์ระบอยยุ่นโดยดาวเวียคเมนหนึ่งเนี่ยเสเซคอมมอนจะจราอันบานเจ้าลูกซ้ำรังสีนึงเขียมมันเฮียนเจ้าโดยปู่อนุเต้เพราะปู่เก๋ก็โดยเขียมได้ปู่เมียนมาปู่เมียนพอตั้งปู่เมียนวิกายบัต เนี่ยในสอบโลกสามราศีคลาคิตาโอ้ขมิ้นออกกระตุ้นนาเกตุกตังเอาหนูเลยบ้านในเย่จังต้องเตาตะแปะกันดาวบนนอกพร้อมเป็นเมียนจังปลีเมนตุจับบ้านเหมือนจังนะเกตุจับบ้านมาเป็นเมียนเปล่าเมียนพอตังในออกกระตุ้นกรรมเกินตะทะขนมการในโลกสามราศีนึงเวียนเป็นเมียนยืงอ่อนเมียนให้ยืงเกตุจะเจ้าเกี่ยวไหม ย่อมมันอาจดังเดทาโลกสามเซกุมากระไดโลกฟรองซวายุนกระไดโลกไอซัมโลกโพลีนโลกกิมโอนละหนึ่งละเมียนพอตางเอาไว้คละดำไปเจ้าซัมรังสีถาเจียจนกบัดจีดเติบบอบบ้องโลกเจ้าอาจหนึ่งมันเต้าขี้เดาจะรัดนิสัยก็มันดังอันนั้นย่อมก็มันดังเต้จำไงนะย่อมซัวบ่า จะพวกรุ่นเชียงเว่งเชียงเมียนตาพอตางประยาวแต่ปนอพอตางประยาวแต่เกี่ยวท่า circumstantial evidence หายก็เปียจะจามารามแต่เกี่ยวท่า hearsay คือลือแต่เกณฑ์เย่บ่าที่ทางแจ้ทายเจ้าแต่ท่าพอตางประยาวคือสกรรมเพียบระบอบโลกสามรังสียังเคยไงกบัดรื้อเหมือนกบัดบังกัดเฟินจังเอาที่หอโลกมันกบัดสมปัน เนี่ยไปเชียร์ที่ประเทศไทยการไปจองตัวสวัสดิ์ชนะมาปันรบุญร้อยเก้าสัปดาบานสบัดสบายถ้าหนึ่งรูปรวมขี้เราเวียงกันหน้าปะซัมรังซีเจียดขมายหรือไอสมัยนู้นกันหน้าปะลูกตาเซินซานหายหนึ่งกันหน้าปะระบอบสมดักกรมมาปลายฟงสินไปหนึ่งประช่างหนึ่งปะอาควางก็มันตายกันตาอายะพเนจรเวีย มันเจียเอาสดักสมัยนู้นเลิกเลงโตเอาคือสดักกําปองเยอะนึงเสียหนุนึงสำหรับซีก็บ้าบางเจ้าเม็ดรวมสมปันคือสมปันธรรมิตระวักกัดหรือหายก็เมียนเรื่องตุ่มแหล่เจ้าบันดังเจ็ดโน่หนึ่งกาบานตรรับมาโจสรกมาลองตีดถวยบาโลกร้อนแอบเนวันอ้างทาคือครวนกวัดหนุ่มเต้ได้เจเนตดอกบันดังเนาสาราดมบงครองยิวหยอกหนุ่ม เขียนตะดอนยูยอกสาวเกตปรังเพียงเนื้อสัตว์ตลาการเอายูยอกหันโอ้ยย้ายสลับมาเว้นท่าเกตผ่านเลิกนี่บ่าโลกคนแสนลึกจุ่มกุ้งอังวอข้อมันพร้อมได้ส่งตัวหน้าหน้าลดจุ่มกุ้งวอหน้าหน้าส่งตัวหน้าหน้า
กาปิชนามปีปอนแปมแต่เซ่ระบดสมโตมอกชมชมันนั่นนะเขียมก็สนาสมบริจิตีนเลิกเลงตู้ปีแปมแหงสัตว์เอาเป็นนู้สมัยกองแปมลูกมันออกปฏิทิศเดาประดังประดังระบอลูกไอ้ได้สมเลิกเลงเกี้ยปีนิยมรันไรกลัวเกี้ยบานตัวตัวสกอตกาจอประกันนายกาจอประกันการน้องจ๋านะบอกกอบใบหนึ่งมกราสพีสำรับเอสระชุนโดยเชื่อผมมวยเนี้ยผมมวยเนี้ยเมียนไอดำซำแรงซีนังพองเมียนสำนักเจริญวุฒิพองเมียนปีน้าผมมวยเนี้ยจอประกันให้เมียนแทนมาละเปี่ยละนั่นเดียวสมโตขยมชกายคำเชิงขยมมันคำเชิงชกายดิก็ปวดใจเขยมโยชิงปอดแช่มาให้จำได้ปะเรื่องมวยเตี้ยคือโลกซัมรังซีหนึ่งเอาได้เจียเนี่ยทัวร์อเมริกาไก่ปลายรัฐมนุนโดกาบอชนาวด์ได้สมเด็จเพื่อจานปีเพื่อใบเมาเจียหาสับบกมวยตัววิ่งแต่ทัวร์เอาอักขวางเวชิเซลิงได้โดยสมเด็จระบาดเวียบัญชูโลกซัมรังซีจังไอ้การนั้นสมบัติได้ดูอ่อนติงพ่อสเตอร์เพลิงเขียนนโยบายเลิกเลยตัวอ่อยเป็นนั้นอ่อยมาช่วยกายรัฐธรรมนูญนี่บอกพอเนี่ยแต่ถ้าบัตรสกอลฮอนแดนจะมาได้เรียนสกอลประธานที่เนี่ยได้เลิกอำนาจจูนกับนักปะปิจิจุนดอยได้ถึงปีคือกับนักปะประชังช่วยกายรัฐธรรมนูญปีกาประกาศราชาภิบาลเบาสำเร็จปีเพียงใบมหาสมบูรณ์มวยสิได้ปัดตะเตงลายยอดเราแต่นั้นปัดนโยบายเดือนนี้มาจอมเชยเชยปะประชังเลยไอ้กูหลงงงไหมบอกตกปีเพียงใบต่อทลายเลียนนะไอ้เนียนเราจะหกสมบูรณ์60%ประกาศรัฐบาลบาท73ก็ไอ้ประกาศรัฐบาลบาทแกงมาจ้ะ98ឆ្នាំ98យើងមានដូចជា53 54%យើងប្រកាសរដ្ឋបាលអត់បាន2003ឡើង60%ពី64ក៏ឯងមក73ក៏ឯងក្នុងចំណោម100 23ប្រកាសរដ្ឋាភិបាលអត់បានតថ្លៃអង្គមឆ្អឹងនៅនឹងចេះប្រើណាស់ប្រព័ន្ធ2/3អញ្ចឹងទេនិយាយតាមបែបគេពង្រៀនអញ្ចឹងដែរចង់បានតបោះស្នោដែរគេទៅរួមគ្នាដែលយើងតថ្លៃបន្តិចទៅឲ្យច្រើនបន្តិចទៅមកម្ដងជា2ដងអីធ្វើម្ដងហ្នឹងបេះធ្វើឲ្យចប់ហ្មងហើយក៏ធ្វើឲ្យសេរីរាជរបស់ប្រទេសដែរកម្ពុជាបោះឆ្នោតឲ្យវាកៀងបោះឆ្នោតឲ្យវាកៀងហើយចាំទៅឥឡូវនេះគណៈបព្វជិជនកំពុងគ្រប់គ្រងជាង2/3ខ្ញុំនិយាយពីធ្លាប់បាននិយាយខ្ញុំនិយាយពីកុំនិយាយពីឡើងកៅអីនិយាយពីចុះវិញចុះមកអាណត្តិ10កៅអីលោកឯងចាំធ្វើនយោបាយរដ្ឋមន្ត្រី2013ថាឲ្យចុះ10កៅអីចុះមិនបាច់ថាឡើងនៅសល់80កោឈ្នះដល់2018ឲ្យចុះ10កៅអីទៀតសល់70កៅអីកោឈ្នះអញ្ចឹងលោកឯងដេកចាំធ្វើនយោបាយរដ្ឋមន្ត្រីទៅបានដែលឈឺចាប់ជាងគេគឺរឿងក្រោយការបោះឆ្នោតអាណត្តិទី5ឆ្នាំ2013ឈ្នះឆ្នោតហើយតែចិត្តកំសាមិនហ៊ានតស៊ូទាមទារយកជ័យជំនះមិនហ៊ានបដូរផ្ដាច់តម្រូវឲ្យមានការបោះឆ្នោតជាថ្មីឡើងវិញនៅមនុស្សក៏បណ្ដេញបាតុកោឲ្យត្រឡប់ទៅផ្ទះវិញទុកនៅមិនប៉ុន្មានអ្នកឯប្រលៀនប្រជាធិបតេយ្យកាលពីដើមឆ្នាំ2014ប្រហែលជាខាងក្នុងវាំងនឹងគេខិតប្រាប់មកថាអាខ្វាងវានឹងប្រើហឹង្សាបង្ក្រាបហើយ
ดาวีเติบแต่หนังบานตัวตัวเพลิงคิ้วปีฮานอยมาไฟทำไมเรื่องมุ้ยเดทเวอร์ก่อนยืนขอจัดเจ็ดครั้งคือแบบโลกบานสัญญาโลกบานสบัดสบายเนาปีมุกเปรียดเตี้ยทานดึงเหมือนโจสุเพียจะดักคาดแต่เนาตีบมพอดสำรังสีก็น้ำตำนางเรียกขณะปะสังกรเจียดอย่างหาสบูรณ์เนี่ยหนึ่งสรอโจจะจับโกนคลาในขนมรุงคลาแต่เราคลาเตะหรือเย่หรือเย่งรถชาวสก์ที่เลิกตีประมาณได้ก็มันดังเด้รหดอบานตะตัวเกตยัวคืออาควางไปเอาชั่วเอากราวท้าอับโรยบ่าเป็นดาวกู้เทือปฏิวัติเทือกะบาบเบาเทือกะเงือบล่างประชังอาควางมิ้นนายมันเถื่อว่ะเป็นนู่อันตรายเชียดเกกำปงตามด่านอย่างโยกจัดตุกดาบองใบเชียตตัวตัวเป็นเชียปีมีกิ่งโจงใบสายนกนองแวงเอาโจลสุพีนำใบวัปปะทอสันตเนียไอนานุตวิ่งเชียรัตพอลในวัปปะทอจอจ้าเป็นโยกหมายนาเชียสตรอนั้นไอแล้วครุ่นไอ้ก็โจลสกมันบานประเทียนกนาปะสังกรเชียดก็จบกุกมันไตรจันขปัวปะมือร้อยดับลำใบเนี่ยก็เต้าห้ามันเอาทเวสกรรมมาเพียบอยู่บ่ายระยะเปลพรำชั่มขณะปะสังกรจีดนุเตียดก็เต้ากุมติดเจ้าอ๋อระลิงไอ้แล้วลูกซ้ำรังสีก็มาบังการจรณาสังกรจีดดับใบเรียงยังเพลวมันไตรเขมงเขมงระวังขณะปะสังกรจีดมันเอาปุกเกออาบันโตทเวสกรรมมาเพียบเตรียมเตี๋ยวสหกุมอันตรายจีดปังรึงการดำเนินกรรมเพลาตูดหนึ่งทางวิสัยสายตะเกจเป็นกิจกรรมต่อเรือกัมพูชีบ้านอย่างปิ้งตุ่มหึงโอเคถ้าไอ้จังตัวเจ้าบาซอมรังสีไอ้บำบ้าบำเบาขมายเอาคราวหลังมันดังอาควางเอาเจ้าเจงปีอำนาจบ้านได้เหมือนเราปู่กองกำลังเดริชานวะเวียบังสำลับรงกิ้วโดยจะเวียทลบกลุ่มเรียมให้ท่าเนี่ยนะเอาแต่เฮียนเพื่อปฏิบัติป้อเอาเรียบกระดามมาชูตุกหน้าตบลายข้อตะเพียบนั่งเบี้ยกาอ่อนเอานั่งเบี้ยกาเลยเลยจริงกรมปัฒนาเธอปฏิบัติป้อไอ้เจ้าจอดอัดบานเองต้มอันนั้นยืนตามมาแบบจะเรียบกระดามมาชูเอาดูบางยำกันโตรจลนาวาโลกซ้ำรังสีบาสนาหาไอ้ลูกอายบำบาบำบาขมายเอากราวล่างประชมหนึ่งอาควางบ้านดอยกองกำลังประดับอาวุธวาเวียมันดักบัญชีเมกาอีดาบัญชีบันสำลับบัญชีปรัดขมายนุปัญหาสระขมายเวียมันกรันตายการปีติเฮียนซีชนูรว่าอาควางนุเต้แต่เวียการมาปีเมียนติเฮียนระบบผู้อากันตบเนาหรือกบาลวาเวียรับสับเมินเนี่ยเพราะอาควางเวียชีอ้ายองจำส้มมีเยอะได้ตามเพราะถ้าจะมาดีเยอะตามเตยตามมาบัดตามเตยตามมายังได้เยอะตามหายเยอะเอาไปชี้จุดไปมันน่ะกองทัพเวียดนามเลยกันไปชี้เชียงดับมันเนี่ยเชื่อมายองเวียดนามบัดการพิจารณาตัวมันอักวางเวียดไทม์ต้องเกินเอาเนี่ยเด็ดจังฟื้นปฏิบัติป๋อได้อุดอ่างปีเพียบสมัครตรองรัวเวียคือเวียดตรองรอโฮดในเยอะไอ้ก็ตรองได้เจ้าบ่มันเยอะมันตองเธอในยุรันได้เด้อไอ้โดยซาแต่อาถอมนั่งเฮ้ยได้เธอในโยรันไรบานดาสามสปีชนะโมนะหายกรมมาจองปลุลเลงเลยอันนั่งปลุลเลยเหมือนมีที่กรมเซอร์ฟีหายกรมจองปาริวอดพอปาริวอดพอกับวงงอพอนะอะไรนั้นสงัดไว้โดยสงัดอาพูดแต่ซาปาริวอดพอไปตั้งหน้าอ้อเธอไม่ก็เหมือนเจ้ามาอ้อบอซาโตมนุษย์สลับจรณามนุษย์สลับจรณาอาบอสาโตไม่ก็มันใจมอเทียบบัดเอ่ยชึ้งมั่งเยี่ยงแต่ดีมตามเลยนะบัดเอาพิมุกสถานกาแบบนี้ยิงหมอกจำเมื่อท่าตาจรณาสังกรจีดกรรมการดังนำระบอโลกซ้ำรังสีหนึ่งเพื่อไว้ตาตัวติดตาจรณานี่อาจบ่มปิงเปี้ยสัญญาคือเธอเอาเปี้ยสัญญาปรำคอคลายตะจีกาเป็ดบ้านได้หรือเต้ใบเย็นขึ้นจุ่มเรือเอาไว้กราวปีตามเมลตัดปนอกตุกโอกาเอาโลกซัมราซีอาจเธอเอาไว้แต่โลกจองเธอนุ่งต่อตัวเตี้ย
ยื่งมันกับใบหยกเชิงเรียตึกมันจำบักตัวเจประติกเอาไว้ตีหายปลัวเวียอัดบานประยาวบ่อจับเอาไว้ตีบ่ากันแต่ตื้นกับบ้านไหนตุกกมนิดริกวนโยกตัววีประหาสตรูได้ยื่งดังชะบ้าตาเชียสตรูบ่อยื่งเว่งคือผู้อาขว้างหนึ่งผู้อากันโต๊ะมีกันตินในนอกหล่อเจียงลูกสามราศีไอหนึ่งมินเมียนสัจจะเวียจาไอหนึ่งประจีสอไอ้หนึ่งพระได้กาเจ็ดจึงเอียดมันสตัดมันตุตุลโยกโยบอลรบเนน่าคราวปีสตรีเจเพรียหนึ่งมีกันโจงไม่ใช่นกนองแหวงสามรังสีไอ้หนึ่งมันเมนเจเมดักนำรบก่อนยืงยืงมันไอ้ตุตุลโลกไอ้หมอกเชียเมกาวิรบยืงบานุเตใต้บัดราบนายืงนึกจับมันตันบานอย่างเจ็ดใดว่าอินฟลากรานเดลิกโตถ้าบุคคลรูปนี้เจียมมนุษย์รบสตรูยังก็เพราะแต่โชว์จำมือกีตอตุติดบ่าตาเอาอย่างเธออย่างน้าการบานเอาเมียนบองโอนขมาจราติดโลกพญาก็ได้สังคมตะเลรูปโลกซ้ำรังสีตะหายนงโลเนียนเจเนนาเต้าดาตเรียเรียงมันเอากีเชื่อเปียสนญาบอซ้ำรังสีโนลูกในเนียงเมียนเซตรำตาเตือนเกบานหายว่าลูกในเนียงเจเนน่าตัวเจเกนเยเมนเต้นตัวเจสำรังสีธาโปรยาปรองวัดจีดอาสไอนึงยำธาปูอ่อนนึงอ่อนเมียนเซตเต้ยังตัวเจเกนจังบานจับเกมตันบานเจียสไดพองถ้ากิเธอเข้าเจียสไดยังแล้วตัวชาวเกนจังเขาฉบับนะเยเมนเต้นนึงแต่ธาในอเมริกยังเมียนเซตของกาเป็นเจงมาเตะบาดยื่นเจเนน่าตัวเรียเรียงมันเอาเนี่ยเตะกี่ชื่อเปียสัญญาบารุสัมราศีนุ่งยื่นต้องเอาขี้บานเตือนเกอออกตาหอยตายบ่เกปิงจัดหนึ่งดาตามบกกรุปนี่วิ่งคือจะสิทธิ์บ่เกปิงตีบ่ายื่นจำมือต่อตัวเตี้ยเมียนสิทธิ์ตะปันนังเตี้ยบ่าเลิกเลงแต่ยื่นเมียนอัจฉริยะบกกรนามุ่ยเซิงเตี้ยเมียนโลกแกมไลตีปีตีใบตีอุ่นใจหมกช่วยสงครามเมดากรรมวิจิตรเป็นนึงยังอายโฆษณานะไอ้คลังคลาไปนิ่มดังเจตโฆษณาปรับแต่คมเชื่อสำราศีไอ้เชื่อนี่นี่เชื่อนั่นนู่นยังปุกไก่นะไอ้เชื่อลูกยามปุญญาฤทธิ์ไอ้โอกาสเนียงเสฉมเอ๋ยนะกรรมโนวิจิตรแต่แบบนึงบ่ายังน่ากระดาวจูยืงออกเนี่ยกุมต้นออสังคมก่อนยืงมันเพียยิ้มรวยหายจำมือต่อตัวติดบาดไงนี่มันตีปรึกษาบอกย่อมไอเรานิ่งชมหลังจางสบายมากมันโดนตัวตีปรับส่งปรึกษากระไรกระไรหนึ่งอาควางแต่หาเอ้ยบ่าบาดมิดเนี่ยสุดาได้เจตีปรึกษาโรงพยาบาลสนาสมบ่าคือมิดเนี่ยสุดาบาลสนาสมเธอตีปรึกษาโดยเอ็ดกิดลุยคือมีแต่เอาลุยย่อมเด้มันบานกิดลุยไปย่อมโลกบาลปรับช่อมทาวิจุขมาปิภพโลกหะโดยชิมีนมิตรเนสดับกันแต่จราอนเพราะบาลเรศาคุณภีร์สมบูบใบอย่างเตียงตัวตายมีนปัญหามุยคือนควักกาตรุดปนิดคุณภีร์มาควอลิตี้คอนโทรลเจียบิแซคือการปราเปียสมดายมีนกลัวซ้ำระบบเวียคมินมีนเวียคมินคลาปราเปียอาสุรบาสมดายโกรธเกลียดขังเป๊กไอ้นั่งเธอเอาเนี่ยสตาร์เก๋อายทุ่งตรอนมันจังสตาร์กับบานริกวนมันเต่าเรื่องคือริกวนแบบมินสถาปนาริกวนดำใบแต่ริกวนมินเนี่ยสตาร์คลาเกตตัวเหมือนบานบาดกันแต่ช่วยนายน้ำชมกิตากันแต่ขัดจิตมาดอกรุ่นย่อมว่าเพราะเนี่ยเดาปราเปียอักระอักเรย์ระเบียบมันเสียเมียนเสียชีวิตถอยนะก็เคยเมียนแต่ขยมเนี่ยไงบ่าย้ำสู้ลูกที่ประสาทาตาลูกบองจังเจขยมเมนหรือเหมือนเมนก็ตาโนโนโน not you not you สวิตไอเจบานปิโรหายจำในยีเลยเด้ลูกที่ประสาบันปราบทาเมียนเวียกเมียนคลาเจเมียนปิโรสดับเพื่อเอาวิจูเยิ้งทอมทอยกุนพีบสู้ทาตาเนี่ยนาเต้าก็มันปรับเพราะนั่นแต่จังเอาย้อมบังการเชียบับเชียวิธีนมือลาอุ่นระเบยเอาเมียนไอกระเพียบขังกาเจย้อมท่าโดยเชียมันกาติดดังเรื่องระบายยืงคือเวจ
ขนงฐานะจีจางวางพองนิปนนิยวพองจีเนื้อเรียบเรียงอัตบัตพระคลาพองพยอมเมียนเปสดับเพียงตัวอัตบัตรุ่นในตีเนียนี้บอกก่อนยืงได้โลกเนี่ยเมตตาช่วยบำเพ็ญบันทายเอากรรมวิธีสายประจำทั้งไงบอกยืงหนุ่มเลยโลกเนี่ยบานเป็นจูนเอาไว้มาพยอมก็ออกุนหัวปีออกุนได้ให้ก็เมียนเปลต้องกุยมือไอเตี้ยเต้พยอมจับสายสเตอร์แต่ต่างดอลว่าเราไปช่วยดำรำกบาลดำรำกันตุยจนกาก็ช่วยด่าเพลงกับดออัฐบอดเอาเวียปีร้องมันเตะเตาเป็นหนึ่งย้อมตุกเจ็ดก่อนยืนถ่าหนึ่งเหม็นด่าเกล้ากรอบคันในตัวสนะหรือว่ายืนขมายเนี่ยสนายหาชีสอบอาควางประชังบอร์เต้ได้รุกเรียนตึนเตรียนตึกได้ยืนกับเกงโยกกับไรหนึ่งบ่มพลิกบ่มพลายหรือบ้ามโยกสกขมายปีโดนตาหรือว่ายืนนู่บางยมชื่อยมตุกจัดโลกเนี่ยได้เชื่อสหการิก็โดยเนี่ยหนึ่งโลกเนี่ยเชื่อสหการิชื่อให้ตุกจัดยมยังขมิ้นไอเมาถิ่นเนียธาเชียนแจริเชียนจอนเต้ก็เป็นใต้การประพฤติของเราเยอะเปียสมัยเราเยอะจุ่มเนื้อชื่อเจ้าเราเยอะกองวิชยองมันเยอะนั้นคือเมียนโดยเนี่ยว่าเยอะสลายจิตใจสลังขมายสับไงได้ยังดังในจิตสลับได้ก็คอมเทอร์ปืนออล่างกลายโลบานใส่คลาสแบบยูไอมันเทอร์ตุ่มมันนึกเทอร์ไปนี่แบบจิตเชียงมันบานเทอร์นะบัดยังจ้าจ้าเอาแต่หายจำใบนี้เย่ไอจราบบะเมียนไอมันใช่ไหมก็อาจสะสู่ในบานติดตาสมจุ่มเรียบตรองๆจุ่มปวกย่อมเนี่ยนาจังนี่เย่ไว้ท่าไอสมเจริญมาบานต่างอ้อเวจิสิตสไรพีบสมกมาวิประหาขมาคณีไอ้ขมาได้เหม็นเมนสกายยุ่นบ่ามาจิตสกายยุ่นไว้เต้าบาลุในเนียงเมียนเปลวเมียนตักต่างถ่าเนี่ยนโยบายขมาหนามุ้ยกบัดจีดกบัดพระเจ้าชนขมาสมออยบังฮันพอต่างหนูเมาบาขมีนเต้สมเจหรือวิประหากมาวิหัวหายไประหดดอนเนสตับกิถุนตรนหรือเมียนอารัมธาเยิงลุมเอียงปีพรหมเมียนจุ่มล้อหรือก็สกเดสอปกุมกูนพเตลคลวนได้เหมือนเมียนจะเรื่องละอ้อสำหรับบองปูนขมายได้สดับวิจุเยิงหลายริกวนเวปราหาแบบสถาปนาละอ้อเชียงบ่าตรงนี้คือโลกที่ปรึกษากัดสมเมาย่อมกิดกิดเต้าก็ประหารเชียที่ปรึกษาขย่มกัดลุยกัมโตรโลกซัมราซีสกัดสกัดก็เหมือนดังประธาจะพวกก่อนยื่นบาเมนเจียควางเต้ก็เมียนแต่เจซัมราซีเป็นนอกมาดิฉันแห่งการบรรลือเกเจโลกซัมราซีครั้งเป๊ะโลกที่ปรึกษาก็อดเลยบานโลกแก่ปรับขย่มการนี้เพื่อเอาขย่มโดยจีจังเลงเชื้อปีระบำเม็ดเนสดาบมาเนี่ยปีเนี่ยเดบานปรับขย่มท่าขย่มเจบานปีรั่วมาตัวเจสามัยครูนแต่ตัวเจก็เหมือนจังขังพ้องย่อมท่าคลายเวียมันไอจังเด็ดดังอันเนี้ยตัวเจเวียอาจรองจำโอกาสแต่สมปองกบาลย่อมหรือเป็นโนเต้ก็เวียมันถึงดับย่อมเจเวียนุ่งพ้องก็เหมือนดังบาวิชุขมาพิภพโลกเจวิชุโต้มวยมเรียมเรียลได้คำสั่งเย็นจังได้กำปองแต่เชี่ยเยี่ยมดำล้างกุนอเพียบขังกาบซ้ายนั่นการสนาจุนบาสนาจุนยังเคยท่าแล้วนั่นชาวบ้านจัดใจเออมีนบูต้องสรับสดับมาเลยเว็บไซต์บอกเยอะนั่นลงในเนียงอาจจะเริ่มสดับเนื้อที่เซ็งเซ็งบานได้เป็นไรมันจำบัดสดับต้องออกกับบ้านหรือจังสดับต้องออกกับมีนบูต้องเอาจอยหายบ่ายังคิดท่าจิกาช่วยมันเอาขาดเป็นเวลีลงในเนียงลงในเนียงสลังเนื้อที่ไอ้ก็จอยสดับเนื้อที่นู่บ่าหรือไงนี่เมียนเปลเต็กเมียนดับหนึ่งทีดับพรำหนึ่งทีก็สดับสรามุนีหรือก็สดับโลกห้องจักกราบารมัยหรือโลกจิตห้องซาไอ้จังบ้าไอ้เราเมียนเปลชาสมสดับปีนี้ปีนู้นไอ้เราเอาลุนี่ในจิตติเมตรัยโดยระบบตูเต่าได้เจสนาได้ระบบมนุษย์เยอะหนูได้กำรอหนึ่งเธอบ้านสกเรตครั้งหน้าบ้าคือเวียเลียบซ้ำขึ้นเนี่ยเมียนอ้อเมียนอักเกราะไม่ใช่เรื่องธรรมดา
ยังน่ากระดาษยำบานแต่งตั้งตีปรึกษาช่ำเอาช่วยเพียงตรวจจับกลมห้องเอาช่ำผ่องเอาบ่าจับบ้านเอาเสเสหรือก็ตูซับหมกรับกบานบาที่ปรึกษานี้ตั้งเรื่องครั้งหน้าบ่าสกายมุนคำทาขมายเยิ้งได้ฉลองกัดสมัยเวียนปีเทียดจราอันตายพารานอยคือเมียนจงงื้อสะไซประสาทรอกกันแต่ปลาเปียกเข้ามันเต็กก็มันบานย่อมในเยเลงซะแต่โลกที่ปรึกษาโลกเขาขบากช่องมาเคลื่อรับทาปลาเปียเอ็ดประยาวดาวตัวเจ้าเนี่ยริกวนดำใบสถาพนาทากิเมียนจงงื้อสะไซประสาทในเยเอเจียงไปเอ็ดประยาวซะเพื่อเอาขาดประยาวตีช่อมก็ประกายตั้งสะไซก่อรักช่องในเยเลงเดี๋ยวตากระทาสมัยครุ่นเก๋อาจนึ่งมันนึกสมานแต่เยอะในเยเลงมันกำพลายจมูกพอนุ่งย่อมก็ปรับทานเนี่ยเลยริกวนสถาปนาเรื่องกาปราเปี้ยประเชียชวนนุ่งคือมิตรบอกย่อมแต่ย่อมสลายโดยโอลย่อมเนี่ยคือโรคเข่งเข็มระบ่าเกมันตกครั้งได้กันเยเลงแบบนั้นอารมณ์ในเนียงไม่ได้สับจิตีกระรับอ่านไงนี้ย่อมบานตัวตัวอัตวัดมวยปีโลกบันเด็ดกาฟาเปียงเม็ดกล่าวจำนองเชิงท่าสันติสัญญาสันติเพียบที่กรุงปารีสมาปันผบุญร้อยกล่าวสมุยจีอัตบัตเวงดาวเตาประใบตุ่มปวักชมท่าหนึ่งอ่านจูนลงในเนียงสตาร์ทไงนี้ก็เป็นใต้ได้สาอังโครดิชองบาอารัมพบัตบอกย้ำเวงเป๊กหรือว่าตาปีนี้ปีนู้จานเป๊กประกาศประกันมันดังตลอดนะมาดิสเน็กเป็นเปรย์สมอนุญาตตุกยกหมอกอ่านจูนลงในเนียงสตาร์ทเราทั้งไอ้สายจะเจ้าบ้างบาทสมรองจำสดับโลกบันดิตโลกจุ่มเรียบทาตาสันติสัญญามาไปใบตะลามปันบุญรวยการสมุยนเมียนสปุลละเพียบอายโยมาอนุวัตจิตไม่หลังฟิงบานระโหดดอสัตไงนี่ดารุเตบาทจำจูบเขี้ยนเราทั้งไอ้สายสำหรับไงนี่สมออกุลโลนเนียงเราตามสดับหนึ่งจุ่มเรียบเรียบ